కొన్ని రోజులుగా కురుస్తున్న భారీ వర్షాలతో సిక్కిం అతలాకుతలమవుతుంది. తీస్తా డ్యాంకు చెందిన ఓ పవర్ స్టేషన్పై కొండచెరలు విరిగిపడి ఆ భవనం నేలమట్టమైంది. అయితే అందులో ఎవరూ లేకపోవడంతో పెను ప్రమాదం తప్పింది. తీస్తా స్టేజ్ 5వ డ్యాముకు చెందిన 550 మెగావాట్ల సామర్థ్యం ఉన్న పవర్ స్టేషన్ గా అధికారులు తెలిపారు. సిక్కింలోని బలాధార్లో ఓ కొండకు ఆనుకుని ఉన్న ఈ విద్యుత్ ప్లాంట్లో కొన్ని వారాలుగా కొండచెరలు ముప్పును ఎదుర్కొంటోంది. ఈ క్రమంలో కొన్ని రోజుల క్రితం పవర్ స్టేషన్ ను ఖాళీ చేయించి అక్కడ కార్యకలాపాలను తాత్కాలికంగా నిలిపివేశారు. ఈ క్రమంలోనే కొండచెరలు విరిగిపడక అదృష్టవశాత్తు ఎలాంటి ప్రాణ నష్టం సంభవించలేదు. ఆస్తి నష్టంపై అధికారులు అంచనా వేస్తున్నారు. ఇందుకు సంబంధించిన దృశ్యాలు సోషల్ మీడియాలో వైరల్ గా మారాయి. కొన్ని రోజులుగా కురుస్తున్న భారీ వర్షాలతో సిక్కిం అతలాకుతలమవుతుంది. తీస్తా డ్యాంకు చెందిన ఓ పవర్ స్టేషన్పై కొండచెరలు విరిగిపడి ఆ భవనం నేలమట్టమైంది. అయితే అందులో ఎవరూ లేకపోవడంతో పెను ప్రమాదం తప్పింది. తీస్తా స్టేజ్ 5వ డ్యాంకు చెందిన 510 మెగావాట్ల సామర్థ్యం ఉన్న పవర్ స్టేషన్ గా అధికారులు తెలిపారు. సిక్కింలోని బలూథర్లోని ఓ కొండకు ఆనుకొని ఉన్న ఈ విద్యుత్ ప్లాంట్ ని కొన్ని వారాలుగా కొండచెరలు ముప్పును ఎదుర్కొంటుంది. ఈ క్రమంలో కొన్ని రోజుల క్రితం పవర్ స్టేషన్ ను ఖాళీ చేయించి అక్కడ కార్యకలాపాలను తాత్కాలికంగా నిలిపివేశారు. ఈ క్రమంలో కొండచెరలు విరిగిపడగా అదృష్టవశాత్తు ఎలాంటి ప్రాణ నష్టం సంభవించలేదు. ఆస్తి నష్టంపై అధికారులు అంచనా వేస్తున్నారు. ఇందుకు సంబంధించిన దృశ్యాలు సోషల్ మీడియాలో వైరల్ గా మారాయి.